ކޮވިޑް ވެކްސިން ޖަހައިގެން އަނިޔާ ލިބޭ އަދި މަރުވާ މީސްތަކުންގެ އަދަދު މުޅި ދުނިޔޭގައި ވެސް ދަނީ އިންތިހާއަށް އިތުރުވަމުން. ދިވެހިރާއްޖޭގައި ވެސް ކަން އޮތީ މިހެން. މިފަދަ ހިތާމަވެރި އެއް މަރަކީ ފުރިހަމަ ސިއްހަތެއްގައި ހުރި 22 އަހަރުގެ ޒުވާން ޝައިހާ، 8 މަހުގެ ތުއްތު ކުއްޖެއްގެ މަންމަ. ކޮވިޑް ވެކްސިން ނުޖަހާ މީހުންނަށް ކުރިމަތި ކުރުވާ އެކި ފިއްތުންތަކާ ހެދި ތަހުލީލީ މަރުހަލާގައި އޮތް ވެކްސިން ޖަހަން ބޭނުން ނުވެ ހުރެ ވެކްސިން ޖެހީ. ވެކްސިން ޖަހާފަ 5 މަހާ ކުޑަ ދުވަސްކޮޅެއް ފަހުން ކުއްލިއަކަށް ބަލިވެ ގަދަޔަށް ބޮލުގައި ރިއްސާ ވަރުދެރަވެ ހޮޑުލެވެން ފެށި. ޑޮކްޓަރަށް ދެއްކުމުން އެނގުނީ ލޭ މަދުވަމުން ދާކަން. ވެކްސިން ޖެހުމަށް ފަހު ކުރިމަތިވާ ކަންތައްތައް ބަލާނެ ކަމުގެ ޔަގީންކަން އެންމެހާ ފަރާތްތަކުން ދިން ނަމަވެސް، އަމަލުތަކުން އެކަމެއް ނުފެނޭ. ކޮވިޑް ވެކްސިން ޖެހުމުން ލޭގެ ޕްލޭޓްލެޓްގެ މައްސަލަތައް ކުރިމަތިވާ ކަމާ ބެހޭ އެތައް ފަންނީ ތަހްލީލްތަކެއް ހަދާފައިވޭ. އިނގިރޭސިވިލާތުގެ ވެކްސިނާ ބެހޭ ކޮމިޓީން އޭޕްރީލް 2021ގައި ލަފާ ދީފައި ވަނީ، ސިއްހަތު ރަނގަޅަށް ހުންނަ 30 އަހަރުން ދަށުގެ މީހުންނަށް އެސްޓްރަޒެނެކާ ނޫން ވެކްސިން ދިނުމަށް. އަދި އެސްޓްރަޒެނެކާ ވެކްސިން ޖަހާ މީހުންނަށް ލޭ މަދުވުމުގެ މައްސަލަ ކުރިމަތިވެދާނެ ކަމުގެ އިންޒާރު ޖަޕާން ސަރުކާރުން އެގައުމުގެ ރައްޔިތުންނަށް ދީފައިވޭ. ދިވެހިރާއްޖެއަކީ ކޮވިޑް ވެކްސިން ޖަހައިގެން އަނިޔާ ލިބޭ ނުވަތަ މަރުވާ ފަރާތްތަކަށް ބަދަލުގެ ފައިސާ ދިނުމަށް އުފައްދާފައިވާ ކޮވެކްސް ފެސިލިޓީގައި ހިމެނޭ ގައުމެއް. ނަމަވެސް، އެޗްޕީއޭ މައުލޫމާތު ދީފައިވާ ގޮތުގައި، މިގޮތަށް ބަދަލުގެ ފައިސާ ލިބުމުގެ ފުރުސަތު އޮތް ކަމުގެ މައުލޫމާތު ވަނީ ރައްޔިތުންނާ ހިއްސާ ނުކޮށް. އެސްޓްރަޒެނެކާ ވެކްސިން އުފެއްދުމަށް ބޭނުންކޮށްފައިވާ އެޑިނޯ ވައިރަސްގެ ސަބަބުން ލޭ މަދުވުމުގެ މައްސަލަ ކުރިމަތިވެދާނެ ކަމީ މީގެ 10 އަހަރު ކުރިން ވެސް ދިރާސާތަކުން އެނގިފައިވާ ކަމެއް. އަދި މޭ 2021ގައި ދުނިޔޭގެ އެތައް ގައުމެއްގެ ފުންނާބު އުސް 57 ސައިންޓިސްޓުންނާއި ޑޮކްޓަރުން ވަނީ ކޮވިޑް ވެކްސިންތައް ވަގުތުން ހުއްޓާލުމަށް ގޮވާލާފަ. އަދި ބައިނަލްއަގްވާމީ ސިއްހަތު ޖަމިއްޔާތަކާއި ވެކްސިން އުފައްދާ ކުންފުނިތަކާއި އެކި ގައުމުތަކުގެ ސިއްހީ ކަންކަން ބަލަހައްޓާ މުއައްސަސާތަކުން ވެކްސިންގެ ރައްކާތެރިކަމާ ބެހޭ ސުވާލުތަކަށް މިހާރުން މިހާރަށް ޖަވާބު ދޭން ޖެހޭނެ ކަމަށް ވެސް ގޮވާލާފައިވޭ. އެޗްޕީއޭން ބުނާ ގޮތުގައި މިއީ ރައްކާތެރިކަން ކަށަވަރު ކުރެވިފައިވާ ވެކްސިނެއް. ދެ ވެކްސިނަކީ ވެސް އޭގެ ޒާތުގަ ހަމަ ސޭފް ވެކްސިން، މާބަނޑު މީހުންނަށް ޖެހޭނެ ވެކްސިން. ވެކްސިނަކީ ހަމަ ސޭފް އެއްޗެކޭ، ބަނޑުގަ އޮންނަ ދަރިފުޅަށް ވެސް ސޭފް އެއްޗެކޭ، ހަމަ މައިމީހާ ވެސް ސޭފް އެއްޗެކޭ. މިހާރު މި ބޭނުންކުރާ ކޮވިޑް ހުރިހާ ވެކްސިނަކީ ވެސް ހަމަ ރަނގަޅަށް ޓެސްޓް ކުރެވިގެން އޭގެ ރައްކާތެރިކަން ކަށަވަރު ކުރެވިފަ ހުރި ވެކްސިންސް. އޭގެ ފޭސްތައް އެއްކޮށްގެން ޕްރޮސެސްއަށް ގެންނަން ޖެހޭ ބައިވަރު ބަދަލުތަކެއް ގެނެސްގެން. ޕްރޮޑަކްޓް އިޓްސެލްފް އޭގެ ސޭފްޓީ އެޝުއަރ ކޮށްފައޭ. މީ ވެރިފައި ކޮށްފަ އަދި މީ ސޭފް އެއްޗެއްކަން ޔަގީންކޮށްފަ އަޅުގަނޑުމެންނާ ހަމައަށް ފޯރުކޮށްދީފަ މިވަނީ. It's completely safe to use. These vaccines are killing the young and the old. Are killing the young and the old. And they are killing our children. ޑޮކްޓަރ ރަޔަން ކޯލް ބުނާ ގޮތުގަ ކޮންމެ ކޮވިޑް ވެކްސިނެއް ވެސް މަސައްކަތް ކުރާ ގޮތަކީ، އޭތި އަހަރުމެންގެ ހަށިގަނޑުގެ އެކި ގުނަވަންތަކުގެ ސެލްތަކަށް ގޮސް ވިހަ މާއްދާއެއް ކަމަށްވާ ސްޕައިކް ޕްރޮޓީން އުފައްދަނީ. މި މާއްދާގެ އަސަރު ޓިއުމާ އުފެއްދުމަށް ހުރަސްއަޅާ ޖީންތަކަށް ކުރުމުން، އުރަމައްޗާއި އޯވަރީ ކެންސަރާއި އެހެނިހެން ކެންސަރުތައް އުފެދޭ. މިހެންވެގެން ލިމްފޯމާ، ލިއުކީމިއާ، ބްލަޑް ކެންސަރ ފަދަ ކެންސަރުތައް މިހާރު ގިނަވެގެން މިދަނީ. ސްޕައިކް ޕްރޮޓީން ވަންނަ ކޮންމެ ސެލްއަކީ ސްޕައިކް އުފައްދާ ފެކްޓަރީއަކަށް ވެގެންދޭ. ހަކަތަ އުފައްދާ މައިޓޮކޮންޑްރިއާއާ ގުޅިގެން ދިޔުމުން، ހަކަތަ އުފައްދާ ސިކުނޑީގެ ސެލްތަކާއި ޖިސްމީގެ ސެލްތައް ވެސް ހަލާކުކޮށްލާ، ހަށިގަނޑުގެ އަމިއްލަ ދިފާއީ ނިޒާމް ހަށިގަނޑަށް ހަމަލާ ދިނުމުން، އާތްރައިޓިސް އަދި ހަށިގަނޑުގެ މަސްތަކުގެ ތަދު ކުރިމަތިވެގެންދޭ. ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގެ ފަންނީ މާހިރުން ކަށަވަރުކޮށްދީފައިވާ ގޮތުގަ، އެކި ކަހަލަ ކެންސަރުތައް ވަނީ އިތުރުވެފަ. ހޯމޯން އުފެއްދުމާއި ދަރިމައިވުމުގެ ނިޒާމަށް މިފަދަ ބޮޑު އަނިޔާތަކެއް ލިބިދޭ މާއްދާތަކެއް ބޭނުންކުރުމަކީ އިންސާނިއްޔަތާ ހިލާފް އަމަލެއް ކަމުގައި ވެސް ޑޮކްޓަރ ކޯލް ބުނެފައިވޭ. The spike protein is a toxin. So it doesn't matter whether it's J&J, AstraZeneca, Moderna, Pfizer, they all make your body make a spike protein. That spike protein binds to a tumor suppressor gene family, P53. It also binds to the breast cancer gene, BRCA, and the ovarian cancer gene, BRCA. We know that that spike protein can induce cancer pathways, period. It's happening. Cancers are on the increase across the board, lymphomas, leukemias, blood cancers, because that spike goes to the bone marrow. The lipid nanoparticle carries the mRNA to your dividing stem cells because it doesn't stay in the arm. It can go into any cell in your body and it turns that cell into a spike factory. It inhibits the ability for your DNA to repair itself. It binds to our mitochondria, destroys the energy of our brain cells, destroys the energy of our liver cells, destroys the energy of any cell it gets into. Your own immune system attacks those cells. So a lot of people have arthritic pain, muscle pain. It's because those cells are being attacked by your own immune system because they're expressing this foreign spike protein. That spike protein causes mechanisms of cancer in many people. And I've been seeing that in the lab. I've been having it confirmed by oncologists, radiologists, radiation oncologists, pathologists all around the world as I travel. It is happening. It's on the uptick. Our military database showed it until our Department of Defense illegally froze that database and hid the data. This is a crime against humanity. We are using a dangerous product on humanity that is harming the human cells, that is harming the human body, that is harming our hormones, that is harming our reproductive organs, that is harming any organ where that protein lands, period. Concluded that this vaccine is not completely safe and has unprecedented harms, which leads me to conclude that it needs to be suspended until all the raw data has been released for independent analysis. އެޗްޕީއޭ މައުލޫމާތު ދީފައިވާ ގޮތުގައި ވެކްސިން ޖެހުމަށްފަހު 3 މަސް ދުވަހުގެ ތެރޭގަ މަރުވާ ފަރާތްތަކަކީ ވެކްސިނާ ގުޅުންހުރި މަރުތަކެއްގެ ގޮތުގައި ބެލެވިގެންދޭ. ދިވެހިރާއްޖޭގައި ކޮވިޑް ވެކްސިން ޖެހުމަށްފަހު މަރުވި މީހުންގެ ހިސާބުތަކުން ދައްކާ ގޮތުގައި 30% މީހުން މަރުވެފައި ވަނީ ވެކްސިން ޖެހުމަށްފަހު 3 މަސް ދުވަހުގެ ތެރޭގަ. މިފަދައިން 500އެއްހާ މީހުން މަރުވެފައި ވީ ނަމަވެސް، މިއީ ބަޔަކު ބަލަންޖެހޭ އަދި ވަގުތުން ވެކްސިންތައް ދިނުން ހުއްޓާލަންޖެހޭ ކަމަކަށް ނުވި. ކޮށްލަންޖެހޭ ސުވާލަކީ، އެތައް ސަތޭކަ ދިވެހިންގެ މަރުގެ އަގެއް ނެތީތޯ؟ 2021 ވަނަ އަހަރު މަރުވި 15 އަހަރާއި 45 އަހަރާ ދެމެދުގެ ޒުވާން އުމުރުގެ މީހުންގެ ތެރެއިން 50% މީހުންނަކީ ވެކްސިން ޖަހާފައިވާ މީހުން. އަދި މީގެ ތެރެއިން 55%އާ ގާތްކުރާ އަދަދުގެ ޒުވާނުން މަރުވެފައި ވަނީ ވެކްސިން ޖެހުމަށްފަހު 3 މަސް ދުވަހުގެ ތެރޭގަ. މިއީ ސުވާލު ކޮށްލަންޖެހޭ ކަމެއް ނޫންތޯ؟ ވޭތުވެދިޔަ އަހަރުތަކުގައި 46 އަހަރާ 64 އަހަރާ ދެމެދުގެ މީހުން މަރުވެފައިވާ މިންވަރަށް ބަލާއިރު، އެންމެ ގިނަ އަދަދެއްގެ މީހުން މަރުވެފައި ވަނީ 2021 ވަނަ އަހަރު. ބޭހެއް ނެތް ބައްޔެއްގެ ޕެންޑެމިކް އޮތް 2020 ވަނަ އަހަރަށްވުރެ ރައްކާތެރިކަން ކަށަވަރު ކުރެވިފައިވާ ކަމަށް ބުނާ ވެކްސިން ޖެހި 2021 ވަނަ އަހަރުގައި މީހުން މިހާ ގިނަ އަދަދަކަށް މަރުވީ ކީއްވެގެންތޯ؟ މިއިން ކޮންމެ އަދަދަކީ ކޮންމެވެސް މީހެއްގެ މަންމައެއް، ބައްޕައެއް، ދަރިއެއް، ދައްތައެއް، ބޭބެއެއް، ކޮއްކޮއެއް ނުވަތަ އެކުވެރިއެއް. ނަމަވެސް މިއީ ހަމަ ދިރިއުޅުމުގެ ވައްޓަފާޅި ބަހައްޓާ ގޮތުން މަރުވި ބައެކޭ ބުނެ ފަސްއަޅާ ފޮރުވާލަނީ. ވެކްސިން ޖެހުމުގެ ސަބަބުން ސްޓްރޯކް، ހާޓް އެޓޭކް، ކުއްލި މަރު އަދި ކެންސަރު ފަދަ ބަލިތަކުގައި މީސްތަކުން މަރުވާއިރު، މިއީ ހަމަ ރައްކާތެރިކަން ކަށަވަރު ކުރެވިފައިވާ އެއްޗެކޭ މި ބުނަނީ އަމިއްލަ ވަޒީފާޔާއި މަގާމް ދިފާއުކުރުމަށް އަދި ދުނިޔެވީ މަންފާއަށްޓަކާ.